వెల్కమ్ టు టైమ్ 24x7. సాధారణంగా మనం అందరం ఫేస్ చేసే సమస్యల్లో ఎక్కిళ్ళు రావడం ఒకటి. ఎక్కిళ్ళు అనేవి మన ఛాతీకి కడుపుకు మధ్య ఉండే డయాఫ్రామ్ అనే కండరం అకస్మాత్తుగా అనియంత్రితంగా కుంచుకోవడం వల్ల వస్తాయి. ఈ సమయంలో గాలి వేగంగా ఊపిరితిత్తుల్లోకి వెళ్లేటప్పుడు స్వరతంత్రులు హఠాత్తుగా మూసుకుపోవడంతో హెక్ అనే శబ్దం వస్తుంది. త్వరగా ఆహారం తినడం, అతిగా తినడం, కారంగా ఉండే పదార్థాలు తీసుకోవడం, కార్బోనేటెడ్ కూల్ డ్రింక్స్ తాగడం లేదా అకస్మాత్తుగా మానసిక ఒత్తిడికి గురి కావడం వంటివి ఎక్కిళ్ళు రావడానికి ప్రధాన కారణాలు. ఇవి కొద్దిసేపటికి వాటంతట అవే తగ్గిపోతాయి. కానీ త్వరగా తగ్గడానికి పనిచేసే కొన్ని ఇంటి చిట్కాలు కూడా పనిచేస్తాయని JNM అధ్యయనం పేర్కొంది. అవేంటో ఈ స్టోరీలో తెలుసుకుందాం. శ్వాసను నియంత్రించడం, శరీరంలోని నాడీ వ్యవస్థను ప్రేరేపించడం, డయాఫ్రామ్ ను రిలాక్స్ చేయడం ద్వారా ఎక్కిళ్లను వెంటనే అదుపు చేయవచ్చు. దీనికి మొదటి చిట్కా శ్వాసను నియంత్రించడం. గాలి బాగా పీల్చుకొని సాధ్యమైనంత సేపు అంటే సుమారు 10 నుంచి 15 సెకండ్లు పట్టి ఉంచి ఆపై నెమ్మదిగా వదలాలి. ఇలా 2-3 సార్లు చేయడం వల్ల రక్తంలో కార్బన్ డయాక్సైడ్ స్థాయిలు పెరిగి ఎక్కిళ్లు తగ్గుతాయి. కూల్ వాటర్ తాగడం, నోరు, గొంతు భాగాల్లో ఉండే వ్యాగస్ నాడిని ఉత్తేజపరచడం ద్వారా ఎక్కిళ్లను సులభంగా తగ్గించుకోవచ్చు. దీనికోసం బాగా చల్లగా ఉన్న ఐస్ నీటిని చిన్న చిన్న గుటకలుగా లేదా కంటిన్యూస్ గా తాగాలి. చక్కెర లేదా బెల్లం తినడం. 1 టీ స్పూన్ పంచదార లేదా చిన్న బెల్లం ముక్కను నోట్లో వేసుకొని నమలకుండా నెమ్మదిగా కరగనివ్వడం వల్ల గొంతులోని నాడులు ప్రేరేపించబడి ఎక్కిళ్లు తగ్గుతాయని, నిమ్మకాయ ముక్క మరియు ఉప్పు నిమ్మకాయ ముక్కపై కొద్దిగా ఉప్పు చల్లి చప్పరించడం లేదా 1 స్పూన్ తేనెను మింగడం కూడా గొంతులోని నాడీ వ్యవస్థను దారి మళ్లించి మంచి ఉపశమనాన్ని ఇస్తాయి. మరికొన్ని జాగ్రత్తలు. ఎక్కిళ్లు తరచుగా రాకుండా ఉండడానికి కొన్ని రోజువారీ అలవాట్లను మార్చుకోవాలి. అవేమిటంటే, ఆహారాన్ని ఎప్పుడూ తొందరపడకోకుండా బాగా నమిలి ప్రశాంతంగా తినాలి. తినేటప్పుడు ఎక్కువగా మాట్లాడడం, నవ్వడం, ఒకేసారి అతిగా తినడం లేదా గ్యాస్ ఉన్న డ్రింక్స్ ఎక్కువగా తీసుకోవడం వంటివి మానాలి. ఇవన్నీ చేసినా కూడా ఎక్కిళ్లు ఆగకుండా కంటిన్యూగా 24 గంటల కంటే ఎక్కువ సమయం ఉంటే మాత్రం వెంటనే వైద్యులను సంప్రదించడం మంచిది. షేర్ చేయండి, లైక్ చేయండి, సబ్స్క్రైబ్ చేయండి. మరిన్ని వీడియోల కోసం బెల్ సింబల్ పై క్లిక్ చేయండి.